한편 잠시 전 원희룡 전 새누리당 의원은 제주시 관덕정에서 제주지사 공식 출마 선언을 했습니다. 기자회견 장면 보시겠습니다. 하늘이 준 제주의 자연 역사 속에 숙성된 문화 정많고 진실된 제주인 이러한 제주의 자산을 잘 살리면 얼마든지 무한에 도전할 수 있습니다. 제주의 한계에 도전하는 일 다른 사람이 해주지 않습니다. 제주인이 스스로 주인이 되고 제주의 친구들의 협력을 얻어서 스스로 실천해내야 합니다. 자랑스러운 제주도민 여러분 제주도민은 위대합니다. 그러나 일제의 강점과 사삼의 아픔으로 파괴된 공동체의 척박한 땅 위에서 피와 눈물과 땀으로 오늘의 제주를 만들어냈습니다. 가장 아픈 역사인 사삼을 화해와 상생으로 풀어내어 전세계의 평화의 메시지를 전파하고 있습니다. 위대한 제주도민과 늘 함께하면서 제주의 길을 열어가는 것 이것은 대통령도 할 수 없는 일입니다. 대통령이 도울 수는 있지만 그 도전과 책임은 제주도지사의 몫입니다. 한계에 도전해